저희가 또 하나 추진하는 게 있습니다. 뭐냐면 임대주택입니다. 선거를 해보니까 임대주택에서 펑펑 집니다. 우리 당이. 이거는 그냥 제가 보는 각도예요. 왜 질까 하고 봤습니다. 임대주택은 지어놓기는 우리가 지어놨는데 관리가 안 되는 겁니다, 여러분. 그 10평, 7평씩 살잖아요. 그래서 이거 안 되겠다 그래가지고 저희 정책에서 해서 이 공통경비 쓰는 거, 공통경비, 복도 이런 데 쓰는 뭐 수도 광열비 이런 거 있잖아요. 정부가 좀 대줘야 되겠다 해서 토지주택공사 불러서 물어보니까 연간 83억 되더라고요. 서울시 빼고. 이거 정부가 대자 그랬어요. 여러분, 임대주택에 들어가서 사는 싱크대를 20년에 한번 바꿔준다고 그러면 여러분 들어가서 10년, 15년 곰팡이 쓰는 거 거기 살으려고 들어오면 그거 하겠습니까? 살겠습니까? 볼 수가 없습니다. 벽지를 한번 가는데 10년씩 갑니다. 집에 들어오면 없는 사람들일수록 편안하고 쉴 공간이라도 여유가 있어야 되고 깨끗해야 될 거 아닙니까? 이런 거 다 내팽개쳤습니다. 이거 바꾸자 그랬습니다. 여기 또 못 사는 사람들이 많습니다. 임대주택에. 그래서 정신질환자들이 나옵니다. 이거 방치할 수 없습니다. 사회 문제가 됩니다. 그래서 정신과 의사하고 관리사무소 같은 거 법을 개정을 해서 동네 주치의 제도를 운영하든지 해서 자연스럽게 돌면서 문제가 있는 사람 상담도 하고 그분들을 격려하든지 여러 조치를 사전적으로 하지 않으면 국가가 책임을 다했다고 볼 수 없습니다. 이런 것들을 정책으로 만들어가지고 지방선거 할 때 저희가 가서 이런 현장으로 와서 이 역할을 했습니다. 그리고 앞으로 노후화된 임대주택들 새롭게 다 만들어가지고 일반 아파트처럼 사우나도 넣어주고 체육시설도 넣어주고 좋은 식당도 넣어주고 근린생활시설 다 넣어줘야 합니다. 그래야 임대도 좋은 아파트라고는 생각을 줄 수 있어요. 격리한다라고 표현을 썼다고 그래서 무심코를 한다. 격리가 아니고 그분들 힘 보태드리고 상담도 해드리고 응원하는 격려하는 그러한 동네 주치 시스템을 더 보강하자는 겁니다. 그래서 그분들을 뽑아서 어디로 보내거나 뭐 이런 개념이 아니고요. 만약에 정말로 중증이 있으면 뭐 그 의사의 판단에 맡기면 되는 것이고 그런 분들한테 격려를 하면서 더더욱 상담해드리고 이런 사회 보장을 더 튼튼하게 하자라고 하는 의미입니다. 그래서 제가 그 부분이 격리라고 하는 말을 제가 수정하겠습니다. 감사합니다.